พวกเฮาก็อย่าตอบ มันเขาสิแทรกแซงเข้ามานิดๆ หน่อยๆ ก็อย่าตอบ อย่าเอามาเป็นประเด็น ให้มันเกิดเป็นประเด็น ให้ฆ่ามันเฮ็ดหยังนะ จั่งซั้น เฮาก็ปฏิบัติของเฮาอยู่แล้ว คือจั่งพวกเฮา เมื่อทองคำขออุปสมบทได้แล้ว คล่องดีท่อกันเสมอกันดีแล้ว เฮาก็จั่งหามื้อบวชให้ ก็ขึ้นอยู่กับอุปัชฌาย์เป็นผู้กำหนด เพราะเขาเจ้าพร้อมในหมู่คณะ อุปัชฌาย์ กรรมวาจาจารย์ซ้ายขวา จั่งไป บ่ได้เกี่ยวกับฤกษ์งามยามดีพร้อม แล้วบวชเข้ามาแล้วก็ให้ศึกษาพระวินัย ขนาดเฮาสิเอามาเว้าทั้งเบิดก็เว้าบ่ได้ มันมีความละเอียดละออ มันมีความ มีหยาบ มีปานกลาง แล้วก็มีละเอียดอยู่ในหั้น ให้ไปศึกษาเอาเอง หนังสือเฮาแจก หนังสืออริยวินัยนี่ก็แจก เนี่ย เอาคอลอคอแลตื้นๆ มาเว้ากัน เว้าเฮ็ดหยัง ตัดไม้ก็เป็นอาบัตินะ ลึกเข้าไปในหั้น ถ้าบ่มีผู้ใดเฮ็ดให้ก็ได้ตัดเอาเองตั๊ว แม่นบ่ซั่น ลึกเข้าไปในพระวินัยนั่น ตัดหญ้าก็เหมือนกัน ตัดไม้ก็เหมือนกัน อาหารก็เหมือนกัน เฮ็ดเองได้เบิดนั่นแหละ ถ้ามันบ่นั่นแหละ แน่ สูไปเปิดอ่านเอาเองเนี่ย เป็นหยัง 800 หน้าหนึ่งดอก เนาะ สิมาเว้าแค่แงะอิหยังจั่งซี้ คิดเห็นยังไงว่าซั่น โอ้ย นั่นแหละ การบวชนี่ เป็นของที่เฮ็ดได้ยากนะ พอแฮงแล้วเด้เนาะ นั่นแหละจั่งว่า เฮาบ่นำประเด็นคอลอคอแลที่เขาถามนั่นถามนี่ เฮาบ่ตอบให้ดอก มันนำเป็นประเด็นเถอะ แน่จริงมาบวชโลดเนาะ มันบวชเลย นี่เก่งเท่าใดเดี๋ยวนี้ นั่นแหละ บวชแล้ว ถือว่าอยู่ในระหว่างพรรษา เฮาก็จำอยู่ในสถานที่บริเวณนี้นะ หลังจากออกพรรษาแล้วจั่งซี้ เฮาก็อนุญาตให้ไปธุดงค์ นี่ก็เฮ็ดตามพุทธเจ้าเบิดเด้ล่ะ รักษาเถอะ ปุสสปาสูตร ปุสสะคือหยัง ปุสสะนี่ ที่จริงมันปอปลาสระอุต่อเต่า เรียกว่าบุตร แต่ว่าเขาเขียนปุสสะนี่ หมายถึง มาจากคำว่ากัสสปะ ปุสสะปะนี่ จึงเรียกว่าปุสสปาสูตรนี่ พึงรักษาธุดงควัตรเถิดนี่ สูตรนี้เป็นสูตรการรักษาธุดงควัตร คือกรรมฐานทั้งเบิดนี่ นี่แหละเป็นรากเหง้าข้อมูลของพุทธศาสนาก็ดี เป็นรากเหง้าข้อมูลของคนที่สิพ้นออกจากทุกข์ได้ เฮานิยมให้ไป นิยมหรือบ่นิยมก็คือทำตาม เห็นบ่ล่ะ ปุสสปา ปุสสปานี่ กุลบุตรทั้งหลาย พึงเดินตามพระศาสดา หรือพึงทำความเพียรเพื่อให้พ้นจากทุกข์เถิด เรียกว่าปุสสปา ว่าปุสสปะสูตร